เกยหันตั๋วอุบาทว์พ่องก่อ ใผก็บ่เกยหันเนาะ แต่มีเรื่องจะเล่าสู่กั๋นฟังนะ บ่ากองฟังเรื่องนี้จบ ญาติโยมก็จะฮู้จักตั๋วอุบาทว์ แล้วอาจจะปะจะปบนะ อาจจะได้สนทนากับตั๋วอุบาทว์ก็ได้ เรื่องนี้ญาติโยมท่านตังหลาย เกยมีในหนังสือของเจ้าพระคุณสมเด็จพระมหาวีระวงศ์ ติดโสอ้วน วัดบรมนิวาส ซึ่งท่านเกยได้เทศน์ แล้วก็เขียนไว้ในหนังสือ เรื่องก็มีอยู่ว่า มีพญาเจ้าเมืองพระองค์นึ่ง ได้เสด็จตรวจตราความสุขความตุ๊กข์ของไพร่ฟ้าประชาชน ผ่านไปต๋ามถนนต่างๆ ในพระนคร เมื่อเสด็จผ่านไปผ่านไป ก็ได้ทอดพระเนตรหันบ้านหลังนึ่ง เป๋นบ้านใหญ่บ้านโตน่าอยู่ แต่บ่มีคนอยู่ ป่อยหื้อบ้านนี้รกรุงรังเป๋นบ้านร้าง พญาเจ้าเมืองก็แปลกใจ๋ ก็สั่งหื้อหยุดขบวนพระที่นั่ง แล้วก็ตรัสถามคนตี้อยู่ใก้ๆ กับบ้านนั้น ลุง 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 บ้านนี้เนี่ยหยังบ่มีคนอยู่ ลุงคนนั้นก็กราบทูลว่า บ้านนี้คนอยู่บ่ได้พะยะค่ะ เป๋นจาใดคนอยู่บ่ได้ ลุงคนนั้นก็ตอบว่า อุบาทว์ลงบ้าน คนอยู่บ่ได้ พญาเจ้าเมืองก็ว่า อุบาทว์ตั๋วมันเป๋นอย่างใดลุง ข้าพระองค์ก็บ่เกยหันพระเจ้าข้า พญาเจ้าเมืองก็เสด็จกลับพระราชวังด้วยความสงสัย สงสัยว่าตั๋วอุบาทว์นั้นมันเป๋นตั๋วอย่างใด เป๋นจาใดมันถึงมีฤทธิ์เดชขนาดนั้น ทำหื้อบ้านร้าง เปื้อทราบแล้วก็จะได้ปราบปรามหื้อราบคาบ คนตังหลายก็จะได้อยู่ร่มเย็นเป๋นสุข เมื่อบ่มีตางอื่นตี้จะทรงทราบ ก็พญาเจ้าเมืองก็สั่งหื้อมีก๋านประชุมใหญ่ตี้ท้องพระโรง เสนาอามาตย์ข้าราชการน้อยใหญ่ก็มาเข้าเฝ้าพร้อมหน้า พญาเจ้าเมืองก็เสด็จออกมา แล้วก็บอกว่า ท่านมหาเสนาบดี ท่านเกยปะเกยปบก่อ ตั๋วอุบาทว์นั้นเป๋นอย่างใด พญาเจ้าเมืองก็ถามอย่างนี้ เสนาบดีอามาตย์นั้นก็ว่า บ่เกยหัน บ่เกยปะ ได้ยินก้าจื้อพะยะค่ะ นี่เนาะ เออ นั่นน่ะ อามาตย์ เกยหันรูปร่างมันเป๋นอย่างใด ตั๋วอุบาทว์นี่ พญาเจ้าเมืองก็ถามอามาตย์แถมคนต่อไป ข้าพระองค์ก็อย่างเดียวกั๋นพะยะค่ะ บ่เกยหัน แต่ได้ยินก้าจื้อ พญาเจ้าเมืองก็รับสั่งถามข้าราชการหมดทุกคน ตั้งแต่ข้าราชการท่านชั้นผู้ใหญ่ ลงไปเถิงเสนาผู้น้อย ก็บ่มีใผเกยปะเกยหัน แต่เกยได้ยินจื้อ โดยอำนาจของพญาเจ้าเมือง เมื่อมีพระประสงค์จะทรงทราบ ต้องเคี่ยวเข็ญหื้อฮู้จ๋นได้ ก็เลยสั่งหื้อเสนาคนนึ่ง ไปแอ่วเซาะจับตั๋วอุบาทว์มาหื้อได้ภายใน 7 วัน ถ้าบ่ได้จะประหารชีวิต เสนาคนนั้นก็บ่ฮู้เรื่องฮู้ราวหยัง เนาะ ไป เนาะ ต๋ามตี้ต่างๆ ต๋ามต๋ำบล ต๋ามเมืองต่างๆ ปะใผก็ถามว่าเกยหันตั๋วอุบาทว์ก่อ ก็บ่มีผู้ใดเกยปะเกยหัน เพียงแต่ว่ามีแต่คนบอกว่าเกยได้ยินจื้อ แต่บ่หัน เวลาล่วงไป 6 วัน เหลือเวลาวันเดียวเต้าอั้นจะครบก๋ำหนด เสนาคนตี้โดนใจ๊ไปเซาะยับตั๋วนั้น ตั๋วอุบาทนี่ก็มากึ๊ดขึ้นว่า เออ ตั๋วเฮาถ้าจะโดนประหารชีวิต จะต๋าขาดแล้ว เฮาจะต๋ายฟรีๆ อุบาทนั้นเป๋นของบ่มีตั๋ว อันนี้ 6 วันแล้ว เฮายังบ่ได้ข่าวๆ บ่มีใผเกยหันตั๋วอุบาท อุบาทบ่มีแน่ แต่ธรรมดาพระราชาตัดแล้วบ่คืนคำ เมื่อว่าจะประหารชีวิตก็ต้องประหารชีวิต ขืนเฮาปิ๊กไปตั๋วเปล่า คงจะบ่ป๊นหัวขาด ขายหน้าจาวบ้านจาวเมืองบ่ได้ เอ้า เถิงอย่างอั้น เฮาเข้าไปต๋ายในป่าดีกว่า กึ๊ดแล้วก็เดินทางมุ่งหน้าเข้าป่าไปนะ เข้าไปในป่า ไก๋ๆ จ๋นเถิงก๋างป่า ก็ไปปะใส่พระฤๅษีองค์นึ่ง ก๋ำลังบำเพ็ญตบะอยู่ตี้ป่าในอาสรม พระฤๅษีหันคนแปลกหน้า ก็มาแปลกใจ๋ ก็เลยถามว่า โอ้ ลุกตี้ไหนมานี่ เถิงบุกเข้ามาก๋างป่าก๋างดงนี่ได้ อามาตย์คนนั้นก็เล่า โอ้ ต้านพระฤๅษี ตั๋วผมเนี่ยมีธุระสำคัญ คือพญาเจ้าเมืองมีพระประสงค์ใค่หันตั๋วอุบาท แล้วก็รับสั่งหื้อผมมายับตั๋วอุบาทไปหื้อพระองค์ไปดูภายใน 7 วัน บ่เต้าแต่นั้น พญาเจ้าเมืองก็คาดโต้ษไว้ว่า ถ้าหากไปถวายบ่ได้ บ่สามารถนำตั๋วอุบาทมาหื้อได้ จะประหารชีวิต บ่าเดี่ยวนี้ 6 วันมาแล้วก็เซาะบ่ได้เตื้อ หมดหวัง ตั๋วผมหมดหวัง ถ้าขืนปิ๊กเข้าวัง ต้องโดนอาชญา ต้องโดนพระราชอาญา เนาะ เลยจะขออาศัย ขอต๋ายอยู่ในป่าเนี้ย โอ้ เต้าอี้บ่ดายกาต้านเสนา อี้ลอ ฤๅษีนี่ว่าอี้ ธุระเต้าอี้นะ บ่ต้องตกอกตกใจ๋ บ่ต้องเดือดร้อนอันใดเน่อต้าน ตั๋วอุบาทมีตี้นี่ โอ้ อามาตย์ก็ดีใจ๋ พระฤๅษีก็ว่า เอา แล้วไปตัดไม้มาปะ ไม้บอกไม้ซางมา ก็เดี๋ยวจะเอาใส่หื้อ เสนาคนนี้ก็ดีใจ๋ ไปตัดกระบอกไม้ไผ่มาหื้อพระฤๅษี กระบอกนั้นก็มีป้องยาว แล้วก็ทะลุข้อตังก๋างเหียเน่อ นะ ลักษณะก็คงคล้ายๆ กับกระบอกน้ำนะ ตี้เปิ้นเอาขายเต๋มโหตี้ต่างๆ นะ เปิ้นเอาใส่น้ำลอ พระฤๅษีก็ฮับเอากระบอกไม้ไผ่ แล้วก็เตียวเข้าไปในอาสม คายชันหมาก ชันหมากก็คือขี้หมาก ใส่ลงในกระบอกไม้ไผ่ แล้วก็เอาใบไม้ม้วนๆๆๆ ตึ๊ดไว้ ตึ๊ดไว้แน่น แล้วก็มอบหื้อเสนาคนนี้พร้อมกับสั่งว่า อ้าว ต้านเสนา กระบอกไม้ไผ่นี่บรรจุตั๋วอุบาทว์ไว้ ต้านอย่าได้เปิดดูก๋างตางเน่อ ถ้าขืนตั๋วอุบาทว์มันหนีไป จะเซาะหาบ่ได้แถมแล้ว เมื่อเอาไปถวายพระราชาก็หื้อก้อยๆ เปิด ก้อยๆ แง้ม ก้อยๆ เปิด แล้วหื้อพญาเจ้าเมืองเปิ้นแยงเข้าไป หื้อเปิ้นทอดพระเนตรลงในกระบอกไม้ไผ่ จะไปถอกออกนะ ถ้าถอกออกนี่ก็ยุ่งหะมะ เห็นไหม เออ เดี๋ยวจะผ่อบ่ตัน ห้ามถอก ต้องแยงเอา โอ้ เสนาคนนี้ดีใจ๋ ได้แล้วตั๋วอุบาทว์ ก็เตียวปิ๊กเข้าในเมือง ตึ๊ดอย่างดี 7 วันครบแล้ว ท่ามกลางเสนาอามาตย์ข้าราชการ เปิ้นมารวมกั๋นตี้ท้องพระโรง สถานตี้เดิม เปื้อจะมาผ่อความสำเร็จอย่างงดงามในก๋านล่าตั๋วอุบาทว์ เสนาคนนี้ก็เอากระบอกไม้ไผ่มาทูลเกล้าถวายพระราชาอย่างระมัดระวัง ทุกคนตี้ท้องพระโรงนั้น ทุกสายต๋า รวมกั๋นจุดเดียวคือกระบอกไม้ไผ่ตี้บรรจุตั๋วอุบาทว์ เสนาคนนี้ก็กราบทูลว่า ขอเดชะพระอาญาไม่พ้นเกล้า ตั๋วอุบาทว์นี้หายากเหลือเกินพระเจ้าข้า เวลาพระองค์ทอดพระเนตร ต้องทอดพระเนตรในกระบอกไม้ไผ่นี้ ห้ามเทออกเป๋นเด็ดขาดเน่อพระเจ้าข้า พระราชาก็เปิดกระจุก เปิดจุก เป๋นใบไม้ตี้ตึ๊ดกระบอกไม้ไผ่ แล้วก็เปิดอย่างระมัดระวังนะ ด้วยความใค่ฮู้ พระราชาก็เล็งเข้าไปทอดพระเนตร เล็งเข้าไป เล็งไปเล็งมา บ่หันหยัง มันมืดเนาะ บ่หันหยัง สักบึดสักเมื่อก็สั่งอำมาตย์ว่า อ๋อ ตั๋วอุบาทว์นี่นะ มันเหมือนอัน กบเนาะ นี่ เสนาผ่อลอ ยื่นหื้อแถมคนนึ่งผ่อ เสนา แหมคนนึ่งก็ก๋ำเอากระบอกไม้ไผ่มาเล็ง โอ้ เล็งไปเล็งมาหื้อถี่ถ้วน โอ้ บ่ใจ้กบพระเจ้าข้า เหมือนอึ่งพระเจ้าข้า หันก่อ แล้วก็เอากระบอกไม้ไผ่ส่งต่อๆๆ กั๋นในตี้ประชุมนั้น จ๋นกระทั่งหมู่เสนาผู้น้อย ต่างฝ่ายต่างดู ต่างฝ่ายต่างหัน ผู้ใหญ่บางคนก็บอกว่าเหมือนจั๊กกิม ผู้น้อยก็ว่าเหมือนตุ๊กโต เอาละ เริ่มตี้จะประชันความคิดกั๋นละ คนใหญ่ว่าเหมือนจั๊กกิม คนน้อยว่าเหมือนตุ๊กโต เออ บ่ใจ้ บ่ใจ้ เหมือนกบ คนนั้นก็บ่ใจ้ เหมือนอึ่ง เอาละ ศรัทธาญาติโยม คนนั้นก็เจื้อผู้ใหญ่ คนนั้นก็เจื้อผู้น้อย แหมคนนั้นก็ซ้ำบอกว่า เจื้อผมเต๊อะ ต้านอำมาตย์ตังหลายแก่แล้ว ต๋าบ่ผ่อบ่ถี่ นะ อำมาตย์ตี้เป๋นผู้ใหญ่ เออ อันนี้มาเถียงคนใหญ่กั๋นนี่ คนใหญ่ว่าอย่างใดก็ว่าอย่างอั้นก่า ตั๋วเก่าก่ำลังเข้ามาฮับราชก๋าน ละอ่อนแต่ว่ามันซืน มาเถียงคนใหญ่ ละอ่อนก็ว่า โอ้ ต้านเองเฒ่าปอจะเข้าโลง เออ ต๋าก็บ่หันถี่ มาเถียงละอ่อนแถม เอาละ เหตุก๋ารณ์ในท้องพระโรงก็เริ่มตึงเครียด เริ่มมีเสียงถกเถียงกั๋น บ่กั๋วต่อพญาเจ้าเมือง เถียงกั๋นต่อหน้าพญาเจ้าเมือง นักเข้า นักเข้าจะวางมวยกั๋นต่อหน้าพระที่นั่ง เออ เอาละ ญาติโยม อันเนี้ยตั๋วอุบาทว์ลงละ หันทีหันท่าบ่ได้เรื่อง พญาเจ้าเมืองก็เลยสั่งหื้อเอา มานี่ก่อนนะ มาเอาตั๋วอุบาทว์มานี่ ก็เอาบอกไม้ซางส่งหื้อพระราชา แล้วก็พระราชาก็ตกลงพระทัย ตกลงตัดสินใจ๋ว่า บ่ได้เรื่องแน่ ถ้าขืนเก็บตั๋วอุบาทว์ไว้ในเมืองนี่ จะทำหื้อยุ่งกั๋นใหญ่ ก้าผ่อบ่หันตั๋วก็ยุ่งขนาดนี้ ควรจะเอามันไปป่อยคืนในป่า นะ แต่ไหนๆ จะป่อยมันแล้ว เฮาควรจะถอกออกมา เฮาควรจะผ่าออกมาผ่อ มอกใดล้ำเหลือ ญาติโยมตังหลาย บ่ากองถอกออกมา ผ่าออกมา ปรากฏว่า ในบอกไม้ไผ่เป๋นชันหมาก เป๋นขี้หมากของพระฤๅษี เออ นั่น ตั๋วอุบาทว์คือความหันบ่ตรงกั๋น ถ้าคนเมืองว่าตั๋วขึดนี่นะ หันต่าง ในครอบครัวถ้าว่าผัวว่าไปอย่าง เมียว่าไปอย่าง อันนั้นเนี่ย ตั๋วอุบาทว์ลง อย่างตี้ว่าตะกี้ เมืองใดบ้านใด บ่หันพ้องต้องกั๋น บ่ปรองดองสามัคคี ตั๋วอุบาทว์ลง ตั๋วขึดลง เนี่ย ญาติโยมท่านผู้ฟังหันแล้วก็ว่า ตั๋วอุบาทว์คืออะหยัง ความจริงญาติโยมตังหลาย ก็บอกว่าบ่ใจ้อุบาทว์น่ะ ในหั้นน่ะ นะ แล้วก็ขี้หมากของพระฤๅษีก็บ่ใจ้อุบาทว์ แล้วอุบาทว์คืออะหยัง อันนี้มันอยู่ในหัวสมองของคนเฮานี่ ความดื้อรั้น ความหันผิด ความถือตั๋วอวดตั๋ว นั่นแหละตั๋วอุบาทว์ ตี้ว่าความรั้น ความบ่ยอมลงใผ ทั้งๆ ตี้ตั๋วเองถูก ทั้งๆ ตี้ตั๋วเองผิด แต่เข้าใจ๋ว่าตั๋วเองถูก นะ ทั้งๆ ตี้ฮู้อยู่ว่าตั๋วเองผิด ก็ยังเข้าใจ๋ว่าตั๋วเองถูก นั่นแหละ ญาติโยมตังหลาย นะ บางทีก็ ทั้งๆ ตี้ตั๋วก็ฮู้ตวยว่า ของตี้เปิ้นนั้นถูก นะ หรือว่าฮู้อยู่ว่าความหันของตั๋วเอง ด้วยเหตุด้วยผลสู้เปิ้นบ่ได้แน่ ก็ยังดื้อรั้น แต่เมื่อความคิดหันของตั๋วเองเป๋นใหญ่ เถียงกั๋น เถียงเข้า เถียงเข้าก็เอาขี้ข้างเข้าถู ถ้าความดื้อรั้นมีอยู่ตี้ไหน ความร้าวฉานก็มีอยู่ตี้นั่น ถ้าได้ลงดื้อรั้นแล้ว มักจะอยู่กั๋นบ่เมิน อยู่กั๋นบ่รอด ความดื้อรั้นเนี่ยคือตั๋วอุบาทว์ คนภาคกลางเปิ้นว่าตั๋วจัญไร อุบาทว์จัญไร เนี่ย ท่านผู้ฟังต้องระมัดระวังหื้อนัก โดยเฉพาะเวลาอยู่ฮ่วมกั๋น ในครอบครัว ในชุมชน ในสังคมใหญ่ๆ เวลามีก๋านอู้จ๋าปรึกษาหารือก๋านงานอะหยัง อุบาทว์มันชอบมาลง มันลงเถิงครอบครัว ถ้าฝ่ายนึ่งทำท่าจะเอาขี้ข้างเข้าถู เสียงมันจะดังขึ้นมาเลย แถมฝ่ายนึ่งต้องสะกิดว่า เออ เบาหน้อย เบาหน้อย ก็เดี๋ยวอุบาทว์จะลง นะ แล้วก็หาเหตุหาผล เอาเหตุเอาผลอู้กั๋น บ่ควรจะดื้อรั้น แล้วก็จะก๋ายเป๋นอุบาทว์ขึ้นมา ศรัทธาญาติโยมเนาะ เอ้า มาอู้แล้วก็ปอสมควรเวลาเนาะ ป้อแม่ศรัทธาญาติโยมตังหลาย ผ่อเวลาแล้วต๋อนนี้ 5 โมงกับ 39 นาที กำเดียวอาตมาจะไปตี้วัดห้วยตองสักก่อน จั่งใดก็ 6 โมง จะออกเดินทาง วันนี้เปิ้นมีใส่บาตรพระ 1,000 รูป ไปร่วมงานเปิ้น แต่จริงก็เปิ้นก็ร่วมด้วยระบบซูม แต่พระหรือว่าโยมตี้มาร่วมก็บ่เกิน 300 คน พระก็ประมาณสัก 100 โยมก็ 200 เท่านั้นนะ แต่ว่าตี้เปิ้นติดต๋ามตังระบบซูมนี่ก็มีนักอยู่ ญาติโยม ระบบซูมเป๋นอย่างใดก็คือ คนอยู่บ้านก็ผ่อได้ ร่วมบุญกั๋นได้ พระสงฆ์สามเณร ศรัทธาญาติโยมก็ร่วมบุญกั๋นได้นะ วันนี้ตี้วัดห้วยตองสัก แล้วก็แถมงานนึ่งตี้จะประชาสัมพันธ์ก็ เปิ้นก็เริ่มกั๋นแล้ว ตั้งแต่วันตี้ 30 มกราคมเป๋นต้นมา 30 มกรา คืนนี้ก็เป๋นคืนตี้ 3 แล้วก่ะ 30 31 1 2 เออ คืนตี้ 4 แล้วก่ะเนาะ ตี้วัดสามหลัง บ้านใหม่สามหลัง อำเภอสันป่าตอง งานพระราชทานเพลิงศพพระครูวินิจคุณากร ระราชทานเพลิงศพวันตี้ 5 กุมภาพันธ์นะ ญาติโยมต้านตังหลาย แถมงานนึ่งก็ อันนี้ วันตี้ 14 กุมภา ก็จะตานเก้าอี้นะ ตี้ม่อนพระศรีสองเมือง ตานดอกไม้ต้นไม้ ตานเก้าอี้ ซึ่งดอกไม้นี่เฮาจะปลูกกั๋น เอามอกเป๋นมติ ถ้าปลูกกั๋นเป๋นแต๊เป๋นว่านี่ก็ต้องรอฝน หื้อลงมาสักหาสองหา รอหื้อเข้าสู่ฤดูฝนก่อน ถ้าเฮาไประดมปลูกต๋อนนี้ก็เสียเวลา มอกเอาไปต๋ายเหียนะ เพราะว่าน้ำหดนี่ลำบาก ก็เอาปลูกเป๋นมติเต้าอั้นน่ะนะ สักประมาณ บ่เกิน 100 ต้น อาจจะเป๋นดอกไม้ อาจจะเป๋นต้นไม้ตี้เหมาะสมตี้หั้นก่อน แล้วก็ไปปลูกกั๋นแถมกำก็ปุ้น ก่อนเข้าพรรษา รอหื้อฝนตกมา กำนั้นบ่ต๋ายละ ปี๋นึ่งพรรษานึ่งก็ ฮากก็คงลงดินสบายละ บ่ต๋ายละ นะ ญาติโยมต้านตังหลายเนาะ ก็วันตี้ 14 เนาะ อาตมาก็จะไปตั้งแต่ 12 ก็กราบขอบพระคุณ FM 104 ตวย เปิ้นก็จะไปร่วมกั๋นตั้งแต่วันตี้ 12 เหมือนกั๋น 12 13 14 นะ ก็ฝากเจิญจวนตวย ศรัทธาญาติโยม กุมภาเนี่ยนะ 14 เป๋นวันจันทร์ จะตานเก้าอี้กับโต๊ะ บ่าเดี่ยวนี้ โต๊ะเก้าอี้นี่ครบหมดละ แล้วก็ตางร้านเปิ้นก็เอาไปส่งปุ้น เพ้นจื้อหยังเรียบร้อยหมดแล้ว ก็มีบนม่อนพระศรีสองเมืองหั้นแล้ว สำหรับโต๊ะเก้าอี้ แล้วก็วันตี้ 16 นี่เป๋นวันเดือนเป็ง เดือนห้าเป็ง ศรัทธาญาติโยมตังหลาย วันมาฆบูชา วันตี้ 16 เป๋นวันปุ๊ด เป๋นวันเป็งปุ๊ดตวย ก็เจิญจวนญาติโยมตังหลาย ไปวัดใก้บ้าน ทำบุญอนุโมทนา จะทำบุญด้วยวิธีก๋านใดก็ต๋ามเจตนา บางท่านบ่สะดวกไปก็ทำบุญออนไลน์ แต่ละวัดแต่ละตี้ วัดของตั๋วเองนะ แถมงานนึ่ง ก็อันนี้ต้นเดือนมีนา ต้นเดือนมีนานี่ตี้วัดต้าก๋าน งานประชุมเพลิงศพพระครูวินัยทรธีรพล สันตจิตโต เริ่มวันตี้ 1 มีนาคม วันตี้ 1 ตี้ 2 เปิ้นก็เอาสรีระร่าง เอาศพนอนตี้วัดนึ่งคืน หนึ่ง สอง แล้วก็วันตี้ 3 ก็อาราธนาสรีระร่างของท่านไปตี้ปราสาทนกหัสดีลิงค์ ตี้สนามโรงเรียนวัดท่าก๋าน บำเพ็ญกุศลอยู่ตี้หั้นแถมสอง สามคืนเนาะ แถมสามคืน สาม สี่ ห้า แล้วก็ประชุมเพลิงศพในวันตี้ 6 6 มีนาคม นะ ก็ฝากเจิญจวนตวย แถมงานนึ่ง อ้าว เดือนมีนา งานยกยอดฉัตรตี้ม่อนพระศรีสองเมือง วันตี้ 18 19 20 มีนาคม 2565 วันตี้ 18 นี่จะมีก๋านพุทธาภิเษกเหรียญพระศรีสองเมือง เหรียญแม่นางแก้ว แล้วก็มีก๋านเบิกเนตรไขต๋าพระเจ้าศรีสองเมือง พระเจ้าศรีสองเมืองก็หลังวันตี้ 14 นี่ก็จะปิดคำ ปิดทองหื้อเปิ้น แล้วก็จะไปไขต๋าเบิกเนตร วันตี้ 18 เมื่อคืน 18 นี่พุทธาภิเษก 19 ช่วงเมื่อเจ๊าก็ญาติโยมก็ทยอยไป ใผจะ